สวัสดีพี่น้อง สุขสันต์วันอาทิตย์ มื้อนี้มีเมนูวันอาทิตย์ ไก่นึ่งสมุนไพร มาเด้อพี่น้อง ไก่ตอกนึ่งสมุนไพร ใส่เห็ด ใส่อีตู่ลาว มา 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 มากินนำกันจ้ะพี่น้อง สมุนไพรยัดใส่ท้องเนี่ย สมุนไพร เอามีดมาปาดจักบาดกันนะ แม่น ยัดสมุนไพรปาดเบิ่ง ปาดขาตุ้ยจักบาดกันนะ โอ้ น้ำลายแตก หอมหอมพี่น้อง มาเด้อ นี่ ปาดเบิ่งสมุนไพร นี่ แม่นนี่ ไก่ตอก ไก่ตอกพี่น้อง ไก่ตอกย่างนำสวนเด้ บ่แม่นไก่ตอกเลี้ยงในแฟม ในอัน มันในแฟม ในคอก โอ้ย หอม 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 พุ้นน่ะ แต่แซ่บ สมุนไพรนี่ หัวคิงไคเด้อพี่น้อง ตะไคร้ ใบมะกรูด ยัดใส่ ของทุกอย่างในสวนจ้า ยกเว้นไก่กับเห็ด มาเด้อ มาเด้อ เห็นแล้วน้ำลายแตก กับข้าวสวยฮ้อนๆ นั่นล่ะ ข้าวสวยฮ้อนๆ เอายกจานข้าวสวยฮ้อนๆ มาเบิ่งเด้อ นี่ กับข้าวสวยฮ้อนๆ ซ้ำท้ายด้วย นี่ ผลไม้ ของหวาน ของหวานพี่น้อง มีบักม่วง บักเมลอน อาหารเที่ยงจ้า อาหารเที่ยง นี่ล่ะ อยู่เมืองนอกอะ ทำกินเองหมดจ้า คิดฮอดบ้านเฮาเนาะ เมืองไทยเนาะ อยากกะไปหาซื้อกินโลดอยู่ข้างทาง สบายสบาย อันนี้ต้องคั่วเองกินเอง ผักกะปลูกเองพี่น้อง เบิ่ง เบิ่ง ตอนเห็ด เบิ่งพี่น้อง นี่เห็ดนึ่ง เห็ดเผิ้งหวาน มานึ่งใส่ แซ่บแซ่บ ไหนลูก แม่แซ่บไว้ให้เรียบร้อยแล้ว เทิงสิกินไก่นึ่ง เทิงสิกินก๋วยเตี๋ยวพี่น้องเอ้ย ลูกชิ้นหลายๆ ลูกชิ้นก็เฮ็ดเอง โอเคเด้อจ้า มีความสุขกันทุกคนนะจ้า วันอาทิตย์ มา มากินข้าวนำกันเด้อพี่น้องเด้อ โอเคจ้า บ๊ายบาย